제 두 눈을 바라보면서 옛 남자 이름을 부를 때 영민씨 응? 그리고 사랑한다고 말할 때 사랑해 나도 이거 마시면 우리 사귀는 거다 안 마시면? 볼 일 없는 거지 죽을 때까지 자, 선생님 나 주시고 자, 이렇게 부모님이 봉사야 결혼을 하지 나 사랑하잖아 사랑해 그 말 한마디가 그렇게 힘드나? 넌 공주고 난 거지야 목욕은 다 했어? 응 가슴도 씻었어? 씻은 것 같은데 내 머릿속에 지우개가 있다 처수씨 사랑하는 처수씨 갑자기 기억이 떠올라 편지를 써요 철수씨 저는 당신만을 사랑해요 당신만을 기억해요 이런 내 마음 당신도 느끼고 있죠? 수진아 당신에게 이렇게 아픈 상처를 줘서 정말 미안해요 당신만은 잊고 싶지 않은데 잊으면 안 되는데 너야 수진아 저 김수진은 당신 처칠 수만을 사랑합니다 나한테 잘해줄 필요 없어 나 다 까먹을 거야 걱정마 내가 대신 다 기억해줄게 그리운 시간에 넌 그리운 시간에 넌 그리운 시간에 넌 아멘